เร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะหิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุเปิ้นได้ประกาศตักเตือนอยู่ตลอดเวลาว่า ระวังเน่อ ระยะนี้จะมีฝนตก และตกหนักเป๋นบางแห่งบางตี้ อาจจะเกิดน้ำนองน้ำท่วมได้ หื้อระมัดระวัง สำหรับตำบลหนองตอง ตี้วัดหนองตองใก้เคียง ตะวานี้มาจ๋นเถิงปัจจุบัน ก็มีฝนตกเล็กน้อยนะ ฝนตกเล็กน้อยในต๋อนบ่าย แต่ก็บ่นัก แล้วอุณหภูมิปัจจุบันนี้ก็ 26 องศา ป้อแม่ปี้น้องญาติโยม แต่ว่าเปิ้นมีก๋านถ่ายทอดก๋านเจริญพุทธมนต์สืบกุลาชะตา พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ พระอารามหลวง อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านนั้นมีอายุครบ 74 ปี๋ 74 ปี๋ ก็สิ้นสุดไปตะวาวันซืน สำหรับต๋นตุ๊เจ้าวัดหนองตองต๋นนี้ก็เกิดเดือนเนี้ย เกิดวันตี้ 7 กันยา ก็มีญาติโยมโทรมาถามว่า หลวงป้อจะทำบุญอายุก่อ ก็ตอบว่า ทำเน่อ จะทำบุญสืบจะต๋าวันตี้ 10 เดือนกันยายน 2566 เหตุใดไปวันตี้ 10 ก็มันเป๋นวันติ๊ดนะกะ จะเอาตี้ 7 วันเกิดก็เป๋นวันเสีย เอาวันตี้ 9 วันเสาร์ คล้ายวันเกิดก็เป๋นวันเสีย ศรัทธาเปิ้นว่ามันเสียบ่ดีเยียะ ก็ฟังคนเฒ่าคนแก่ ก็บ่ดีไปดื้อไปรั้นอะหยังเนาะ ของอี้ใผบ่ฮู้บ่หัน ก็เลยเลื่อนเป๋นวันตี้ 10 แต่ว่านิมนต์ตุ๊เจ้าสักกี่ต๋นนะ มาเจริญพุทธมนต์ เปื้อเป๋นมังคละเป๋นมงคลก็ปอดีละ จะเริ่มงานตั้งแต่ 9 โมงเป๋นต้นไป ฉะนั้นญาติโยมตี้ท้องถามก็จึงขอแจ้งรับทราบ แล้วใผจะไปร่วมก็เจริญพรเน่อ ไปร่วมกั๋นเน่อ ไปสืบปุราจะต๋าร่วมกั๋นได้ ตั้งแต่ 9 โมงเป๋นต้นไปในวันตี้ 10 จะไปกิ๋นไปตานไปฮ้ายไปฮอม จ้วยซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ หื้อแก่โรงพยาบาลอ่างดงก็ได้เน่อ จะเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ ป้อออกแม่ออก ญาติโยมต้านผู้ฟัง แต่วานี้บ่ได้อนุโมทนาสักกำเนาะ ต่อศรัทธาญาติโยมตี้เปิ้นไปนั่งฟังเตสน์ฟังธรรมกั๋นตี้วัดเทพาราม ตำบลป่าบง อำเภอสารภี จังหวัด ขอขอบใจ๋ต่อป้อสาธรแม่จันเป็ง ยืนมาก ในบ้านสวนหลวงจอมตอง 2,000 บุญ ป้อสมเพชรแม่ขจร คำมงคล หนองสีแจ้ง อันนี้ก็ 200 บุญ โยมสมพรปัญญา อันนี้บ้านกองทราย 1,000 บุญ แม่ประนอมโพธิอุโมงค์ หนองสีแจ้ง 1,500 บุญ ต้านปลัดธนวัฒน์ อภิวันโน เจ้าอาวาสวัดพระนอนปากเกร็ดที สารภี 1,000 บุญ รวมตึงหมด ตึงตี้เปิ้นบ่ได้จดเอาลายหมายเอาจื้อนะ 18,080 กองบุญเน่อ และตี้ผ่านไปตะวาวันซืน ตะวานี่ ก็มีแม่แก้วมาล่ามคำ บ้านป่าแผ อำเภอหางดง 1,000 บุญ ก้าน้ำก้าไฟอีก 1,000 บุญ ป้อใจ๋ อันนี้ก็ล่ามคำ บ้านป่าแผ 1,100 บุญ อรุณี สุจาคำ 300 กองบุญ แล้วก็ยังมีคุณทรงวุฒิ ด่านพิพัฒน์ตระกูล บ้านทรายมูลอีก 200 กองบุญ อนุโมทนาต่อโยมจ๋ำรัด โยมอันพร ใจ๋คำมา บ้านขุนคงหลวง 10,000 กองบุญเน่อ ต้องขออนุโมทนาต่อโยมจ๋ำรัด โยมอัมพร ใจ๋คำมา บ้านขุนคงหลวง 10,000 กองบุญ อนุโมทนาต่อครอบครัวป้ออินทร์ แม่สวัย ทากันทะ บ้านบวก หนองแก้ว หางดง ตะคืนแล้วไปนั่งแสดงธรรมะ และก็ก๋านธรรมทูต ได้ร่วมบุญมา 1,000 กองบุญ ขอบใจ๋โยมป้อกำนันสุทัศน์ ชัยทิมาเน่อ ตี้ได้ร่วมกระตำบุญวันเกิด ซื้อเครื่องมือก๋านแพทย์ไว้ห้องไอซียู โรงพยาบาลหางดง 500 กองบุญ อันนี้ก็ประกาศเตบุตรเตวดาเนาะ ได้รับรู้อนุโมทนาในส่วนบุญส่วนกุศล ในน้ำจิตน้ำใจ๋ของญาติของโยม ตี้ได้ร่วมกั๋น ในก๋านสืบต่อชีวิตของเปื้อนร่วมโลก ร่วมชีวิตเดียวกั๋น ตี้เจ็บไข้ได้ป่วยหนัก จ๋ำเป๋นจะต้องเข้าฮักษาตี้โรงพยาบาล แต่เสียดายองค์ยาหางดง ไม่มีห้องไอซียู ฉะนั้นก็จึงคิดกับคุณหมอว่า เฮาจะทำขึ้นสักแปดเตียง ซื้อเครื่องมือก๋านแพทย์หื้อครบ ตกชุดละล้านกว่าบาท จะเอาแปดเตียง ตกอยู่ประมาณ9 ล้านกว่าบาท ก็อาศัยเศรษฐีผู้ใจ๋บุญตังหลายจ้วยกั๋น และจ้วยกั๋นได้บุญได้กุศลเสริมสร้างบารมีแก่ตั๋วตน จ้วยกั๋นฮักษาจีวิตเปื้อนมนุษย์ตวยกั๋นตี้เจ็บไข้ได้ป่วยเน่อ ป้อออกแม่ออก ต้องขอขอบใจ๋ต่อทุกคน ขอทุกคนมีอายุ วรรณะ สุขะ พละ ยิ่งๆ ขึ้นไป คืนตี้ผ่านมานั้น ก็ได้ไปออกธรรมทูต ณ ตี้วัดบ้านบวก ตำบลหนองแก้ว ขอบใจ๋ต่อคณะสงฆ์ เจ้าคณะตำบล เจ้าอาวาส และคณะธรรมทูตทุกตนตี้ออกปฏิบัติงานร่วมกั๋น ขอบใจ๋ต่อตางเทศบาล ตางป้อกำนัน สจ. ญาติโยมบาสกบาสิกา ปากั๋นไปนั่งฟังเทศน์ฟังธรรม มากพอสมควรหลายร้อยคนคืนตี้แล้ว ต้องขออนุโมทนาเป๋นอย่างมาก ปุ้นอาจจะไปปะกั๋นแหมกำ ธรรมทูตสัญจรตี้วัดต้นเฮือด หรือวัดเทพประสิทธิ์ วันตี้ 9 เดือนกันยายน 2566 วันตี้ 9 ตรงกับวันเสาร์ลงเนาะ ไปพบปะกั๋นเน่อ ญาติโยมตังหลาย ศรัทธาป้อแม่ปี้น้อง ท่านตังหลาย ทุกท่านทุกคน ระยะนี้ดูข่าวคราวอย่างต่างๆ นานา แนวโน้มตี้ลูกเต้าเนี่ย ทำร้ายป้อแม่เถิงแก่ชีวิตมีนัก สาเหตุส่วนมากมาจากยาเสพติด จากเหล้า จากยา เพราะสิ่งเหล่านี้ ถ้ามันอยู่ในจิตในใจ๋ใผแล้ว มันก็เป๋นบ้าได้ เอาว่าอย่างนั้นนะ เป๋นบ้า เพราะมันขาดสติ มันจะบ่ฮู้ว่าสิ่งใดควร สิ่งใดบ่ควร อันใดเป๋นบุญ อันใดเป๋นบาป ฉะนั้นญาติโยม มันจึงเกิด มีก๋านทำมาตุฆาต ปิตุฆาต ฆ่าป้อฆ่าแม่ ดังเป๋นข่าวคราวอยู่ตลอดเวลา โดยสาเหตุตี้ห่างเหินจากศีลธรรม ห่างเหินจากวัดวา จากครูบาอาจารย์ มัวแต่กิ๋น มัวแต่เสพ มันก็ยังว่าญาติโยม เปิ้นถึงว่ามันบั่นทอนสติก๋ำลังปัญญา เกยเป๋นคนตี้มีสติปัญญาดี กลับขาดสติปัญญา ฉะนั้นสิ่งเหล่านี้มักจะเกิดขึ้นอยู่ตลอดเวลา เรื่องเหล่านี้แม้แต่ในอดีตก็เคยมี อดีตชาติของพระพุทธเจ้าของเฮา ญาติโยมเปิ้นเล่าว่า เมินละนะ ก็มีป้อจายคนนึ่ง มีเมียแล้วก็มีลูก อยู่กับป้อของตั๋วเอง แต่ว่าป้อนั้นเป๋นคนต๋าบอด บ่ฮู้บ่หันหยังนี่นะ ดังตี้เกยอู้เกยจ๋าญาติโยมฟัง ต๋าบอด แต่ว่าอยู่ภายในครอบครัวนั้นก็มีลูก อายุ 7-8 ปี๋เนี่ยนี่ คนเฒ่าตี้ต๋าบอดนั้นก็ โยมตังหลาย ก็ลำบากหน้อย จะเยียะจะทำหยัง บางครั้งก็ต้องเสียของมันเหี้ยอยู่ต๋ามบ้านต๋ามจอง ต๋ามหอต๋ามเฮือน ลูกญิงเปิงอกปอใจ๋ เดือดด่าคนเฒ่าต๋าบอดนี่อยู่ตลอด ต๋าบอดต๋าลม กิ๋นหยังเหี้ย เอาหยังเหี้ย ไปต๋ายอะไป เนี่ยเนาะ ด่าอยู่อย่างเงี้ย ก็แสดงว่าป้อผัวกับลูกใป๊เนี่ยบ่ถูกกั๋น ในตี้สุด ลูกใป๊ก็ยุยงยุแหย่หื้อผัวตั๋วเองว่า เอาป้อไปไว้ตี้ไหนก็ได้ปะ เอาไปป่อยสักตี้ปะ ข้าอย่ามารำคาญ ถ้าบ่อั้นข้าก็จะหนีเน่อ ป้อจายก็หลงเมียแหละ หลงเมียของตั๋วเองญาติโยม คนเฮาเนี่ย ความหลงเนี่ย มันตี๋ต๋าหื้อบอด มันจะบ่ฮู้ว่าอันใดผิด อันใดถูก อันใดเป๋นบาปเป๋นกรรม ในตี้สุดมาญาติโยมมันก็เอาป้อของมันเนี่ย จุป้อว่าจะปาป้อไปแอ่วตี้อั้นตี้นี่อะกะ เอาขึ้นนั่งบนงัวล้อ เตรียมพร้อมทุกสิ่งทุกอย่าง จอบเสียมหยังกาขบกกาแกมหมด ลูกน้อยอายุ 7-8 ปี๋หันอย่างอั้น ป้อตวยคนโดดขึ้นนั่งล้อตวย ขี่งัวล้อไปเถิงตี้ป่าจ๊า ญาติโยมป้อจายคนนี้ก็โดดลงล้อพร้อมกับลูก ขุดหลุมแหละ บึกบัก บึกบัก เออ เลิกปอสมควร กว้างปอฮ้ายปอดี หลานน้อยคนนั้นตี้